ฮักแพงเฮ็ดได้แล้ว เป็นคนเดียวในวงการหมอลำ จบการศึกษาทั้งที่มีวิชาอาชีพ และไปแสดงเกือบทุกคืน งานนี้เอฟซี แฟนคลับ ญาติพี่น้อง หอบช่อดอกไม้ หอบมาลัย แสดงความยินดีในมื้อจบการศึกษาชั้น ป.6 แล้วก็ฮับทุนต่อที่ปริญญาตรี งานนี้สุดยอดไปเลย ทักทายแฟนคลับ สบายดีตอนเช้าๆ เอฟซี แฟนคลับของน้องฮักแพง วรัญญาพร สาวน้อยลำเพลินโชว์ สบายดีเอฟซี แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ดนๆทีจึงจะมาเจอมาพบมาพ้อเอฟซี แฟนคลับของน้องฮักแพงเทื่อหนึ่งก็แล้วกันเนาะ เป็นเรื่องราวที่น่ายินดี ถ้าหากว่าพวกเฮาได้ติดตามเด็กหญิงคนนี้มาก็จะได้เห็นเป็นเวลาเกือบ 1 ปีแล้วเนาะท่านผู้ชม ที่น้องฮักแพงได้ไปฮ่ำไปเฮียนกับเขาเอิ้นว่ากับโครงการ กสศ บ่ท่านผู้ชมเนาะ กสศ โดยการนำพาของเฮียหน่อย เฮียหน่อยเป็นคนชักจูงแล้วก็แนะนำ เพราะว่าน้องฮักแพงนี่คันสิว่าแล้วมันจบ กศน มาแม่นบ่ล่ะ แล้วบัดนี้ก็เลยว่าต้องได้ออกโฮงฮ่ำโฮงเฮียน มาเฮ็ดเวียกงานทำ เดินตามสายหมอลำ เพื่อจะหาเงินมาจุนเจือครอบครัว เมื่อได้ฮับโอกาสจากบอสโจ น้องก็ออกโฮงเฮียนทันที บ่ได้เฮียนต่อ แต่ด้วยความว่าเฮียหน่อยเบิ่งแล้วเด็กหญิงคนนี้น่าจะได้ไปไกลกว่านี้ และบ่อยากให้น้องปะละการฮ่ำการเฮียน ขออภัย จึงเสนอเนาะ อยากให้น้องเข้าไปเฮียนในโครงการตัวนี้นำ น้องก็บ่รอช้าตัดสินใจไปทันทีเนาะ ไปทันที กลายเป็นกระแสฮือฮาในช่วงต้นๆ ว่าเฮียหน่อย โอ้ คือมาดีต่อน้องฮักแพงแท้เนาะ จากวันนั้นจนถึงวันนี้ ในที่สุดใบประกาศก็ได้มาตกอยู่ในมือของฮักแพง วรัญญาพร พ่อแม่ญาติอ้ายไอ้น้องดีอกดีใจ อันนี้มันคือจุดเริ่มต้น ถ้าน้องฮักแพงบ่ตัดสินใจในวันนั้น ใบประกาศ ป.6 กะบ่ได้ ใบประกาศ ม.6 กะจะบ่ได้ฮับ แล้วโอกาสที่จะได้ไปเฮียนอยู่มหาลัยกะลิบหลี แต่น้องตัดสินใจ ทั้งการฮ่ำการเฮียน ทั้งเฮ็ดเวียกอยู่เวทีหมอลำไปนำ แต่ผลที่ได้ฮับมันเหนือความคาดหมาย น้องฮักแพงได้ทุนเฮียนต่อที่ปริญญาตรี เฮียนต่อที่มหาลัย สายหมอลำ สายศาสตร์สายศิลป์ ท่านผู้ชม เอฟซี แฟนคลับเอ้ย ไปเบิ่งวินาทีที่น้องฮักแพงกล่าว ฮับใบประกาศ แล้วทั้งครูบาอาจารย์ผู้หลักผู้ใหญ่ให้น้องฮักแพงขึ้นมากล่าวแสดงความรู้สึก ว่ามีความรู้สึกคือแนวใด น้องฮักแพงเฮ็ดได้ดี ใส่ชุดราตรีงามที่สุดเท่าที่ข้อยติดตามน้องฮักแพงมา ไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ค่ะ สวัสดีค่ะ น้องฮักแพงค่ะ นางสาววรัญญาพร วันทา จากสาวน้อยลำเพลินโชว์ค่ะ ก่อนอื่นเลยนะคะ มื้อนี้ค่ะ มื้อประสบความสำเร็จของพวกหนูนะคะ ขอขอบคุณเวทีอีสานนครศิลป์ค่ะ ขอบคุณอาจารย์นักดนตรี ขอบคุณพ่อๆ แม่ๆ ด้านหน้าเวที แล้วก็ในไลฟ์สดนำค่ะ ขอบคุณที่มาร่วมแสดงความยินดีกับหนูๆ ห้องเรียนหมอลำค่ะ ที่ขาดบ่ได้เลยนะคะ ขอบคุณโอกาสจากหม่องนี้ค่ะ ขอบคุณเฮียหน่อยนะคะ พ่อหน่อยของเฮานั่นเอง ขอบคุณ กสศ ขอบคุณศูนย์การเรียนปัญญากัน ขอบคุณผู้ใหญ่ใจดีทุกๆ ท่าน ขอบคุณคุณครูบาอาจารย์ ที่ให้วิชาความรู้พวกหนูมาตลอด 1 ปีนะคะ จนกระทั่งมีมื้อนี้ มื้อจบการศึกษาแล้วนะคะ ขอบคุณทุกกำลังใจนะคะ พวกหนูเป็นเด็กน้อยกลุ่มหนึ่งที่ขาดการศึกษา ย้อนว่าต้องเสียสละการเรียน ออกมาทำงานหาเงิน ให้พ่อกับแม่ ให้ครอบครัวใช้ แบ่งเบาภาระเพิ่นนะคะ ซึ่งพวกหนูขาดโอกาสจากหม่องนี้มาโดนแล้ว จนกระทั่งมื้อนี้นะคะ ได้รับโอกาส ได้มาสัมผัสการเรียนการร้องอีกเทื่อหนึ่ง ขอบคุณทุกกำลังใจที่มีให้พวกหนูนะคะ พวกหนูกะขอสัญญาว่าสิเป็นเด็กน้อย สิเป็นเด็กดี สิตั้งใจเรียน ขอบคุณค่ะ ขอบคุณค่ะ ขอเสียงปรบมือให้น้องฮักแพงนะคะ อันนี้คือคลิปวิดีโอสั้นๆ ตอนที่น้องฮักแพงกล่าวความรู้สึกและฮับเอาใบประกาศ ม.6 และก็ฮับเอาทุนการศึกษาเรียนต่อที่มหาวิทยาลัย หลังจากจบคลิปนี้ไป น้องฮักแพงก็ขึ้นมาโพสต์อยู่ใน เพจส่วนตัวของน้องฮักแพงว่า เดี๋ยวเจบ่าวลาวสิพยายามอ่านภาษาไทยให้ทุกคนฟังกันแล้วกันเด้อ อันนี้คือความรู้สึกล้วนๆ เนาะ ของน้องฮักแพงที่กลั่นกรองออกมาจากก้นบึ้งหัวใจ เธอเก่ง ว่าซั่นเด้ เธอเก่งจังฮักแพง เห็นไหม เพิ่นบอกว่า ขอบคุณโอกาสจากผู้ใหญ่ทุกท่านทุกฝ่ายนะคะ ที่ทำให้หนูมีวันนี้ หนูไม่คิดว่าวันหนึ่งหนูจะได้กลับมาเรียนอีก เนื่องด้วยหนูต้องเสียสละการเรียนเพื่อออกมาทำงานหาเงินเลี้ยงครอบครัว วันนี้หนูทำได้แล้วนะคะ ขอบคุณที่เมตตาเด็กน้อยคนนี้มาเสมอค่ะ มาเสมอค่ะ ขอบคุณกำลังใจจากพ่อๆ แม่ๆ FC ทุกท่านนะคะ ที่คอยเป็นแรงบันดาลใจให้หนูมาตลอด คอยสนับสนุนทุกทางจนหนูประสบความสำเร็จ หนูสัญญาว่าจะเป็นเด็กดี และตั้งใจทำงานพัฒนาตัวเองให้ดีในทุกๆ วันค่ะ ขอบคุณชุดราตรีสวยๆ จากร้านชุดแม่โบ แม่โบ มันหยังนี่ สีฟ้า แม่นบ่ คันอ่านผิดต้องขออภัยเด้อ ด้วยนะคะ ขอบคุณพ่อเติ้งกับแม่แหม่มที่คอยเป็นกำลังใจให้ลูกสาวคนนี้ทุกก้าว และขอบคุณคุณพี่ๆ ทุกท่านนะคะ ที่คอยอยู่เคียงข้างหนูในยามทุกข์ยามสุข ขอบคุณที่คอยซัพพอร์ต ทุ่มเทเสียสละทุกอย่างเพื่อน้องสาวครูเก่ง ว่าซั่นเด้ แล้วก็ยังหลายๆ คน ท่านผู้ชม FC แฟนคลับ อันนี้คือความดีอกดีใจ โอ้ ข้อยคิดว่าชุดนี้เป็นชุดของฮักแพง แล้วบ่แม่นเด้ เป็นชุดของฮ้านฮ้านหนึ่ง ท่านผู้ชม ที่เขาเอามาให้สวมใส่รับใบประกาศ เห็นบ่ทุกคน อันนี้มันเป็นตัวการันตีว่าน้องฮักแพงโด่งดังแล้ว คันถ้าน้องฮักแพงบ่โด่งดังนะ จะไปใสมาใสก็ต้องได้ใส่ชุดตนเอง อันนี้หากมีฮ้านนั่นมาเฮ็ดฮ้าน ให้มีฮ้านเสริมสวยฮ้านนี้มาแต่งหน้าให้ เป็นการโปรโมทฮ้านเข้าไปในตัว มันดีส่ำใด คันกรณีว่าคนบ่มีชื่อเสียง คนบ่มีกระแส จ้างเขาก็บ่มา เขาก็บ่มา อยู่บ่อยู่เขาสิเอามาเครื่องฮ้านเขามาให้ เขาบ่มาเด็ดขาด อันนี้คือน้องมีกระแส กระแสน้องก็สามารถพึ่งพาอาศัยได้ หลายฮ้าน หลายหม่อง หลายที่ จึงแล่นเข้ามา อันนี้คือตัวการันตี ฮักแพง วรัญญาพร ขอแสดงความยินดีนำก็แล้วกันเด้อ มื้อนี้เจ้าประสบผลสำเร็จไปอีกก้าวหนึ่งแล้ว อีกก้าวต่อไปก็คือมหาลัยปริญญาตรีเนาะ เฮาก็ต้องมาคอยท่าอีกประมาณ 2-3 ปีเนาะ ฮักแพงก็จะได้รับใบประกาศจบชั้นปริญญาตรี อาจจะเป็นหมอลำคนแรกหรือบ่ที่จบปริญญาตรี ทั้งๆ ที่หาเงินหาคำอยู่วงการหมอลำแล้วก็ไปเฮียน ท่านผู้ชม FC แฟนคลับเนาะ เอา คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปดีๆ แบบนี้ตลอดไป ที่สำคัญก็อย่ากดข้ามโฆษณาเด้อ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ในใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย